హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి సాంగ్ ఉంటుంది. ఎక్సలెంట్ వచ్చింది. ఓల్డ్ సాంగ్ కానీ ఎక్సలెంట్ వీడియో వచ్చింది. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టడం మాత్రం మర్చిపోకండి. సో ఈ వీడియో మన సబ్స్క్రైబర్ ఒకరతను ఇన్స్టాలో పంపించిండు. తన కోసం చేసిన అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం తప్పకుండా లైక్ చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. दीवानटे संगो नवासी मनसिया लेने वाला सी मनसिया लेने वाला सी केड़ा सरी वाहुर सरी दुडू दुडू वातो ना संगो नना है रासी दीवानटे संग मनसिया लेने वाला सी. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం ఫొటోస్ యాడ్ చేద్దాం. దానికోసం 3 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. కరెక్ట్గా రాకపోతే అడ్జస్ట్ చేసుకోండి. బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 బై 1 చివరి వరకు మొత్తం ఫొటోస్ని ఇలా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు 1 బై 1 ఇలాగే కంటిన్యూగా ఫొటోస్ మొత్తానికి యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 బై 1 సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో 1 2 3 మొత్తం 3 ఫొటోస్ ఉంటాయి. సో 1 బై 1 క్లియర్గా చెప్పేస్తా. వీడియోని స్కిప్ చేయకుండా చూడండి. ఈజీగా వీడియో అయిపోతుంది. సో వీడియోని మాత్రం స్కిప్ చేయకుండా చూడటానికి ప్రయత్నించండి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో నుంచి ఫస్ట్ ఫోటో పేస్ట్ చేసాం కదా. ఇప్పుడు 1 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇప్పుడు ఒక్కొక్కసారి 4 ఫొటోస్ వదిలేయాలి, ఒక్కొక్కసారి 2 ఫొటోస్. ఇక్కడ 4 ఫొటోస్ వదిలేసేయాలి. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. అండ్ ఇక్కడ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా లాస్ట్ వరకు ఇలాగే వస్తుంది ఫ్రెండ్స్. ఒకసారి 4 ఫొటోస్ వస్తుంది, ఒకసారి 2 ఫొటోస్ వస్తుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో టైమింగ్ చూసుకోండి, ఇక్కడ పైన కనిపిస్తుంది. ఇక్కడేమో 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో మళ్ళీ ఇక్కడ 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు లాంగ్ ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ కూడా 4 ఫొటోస్ వదిలేసి పేస్ట్. సో ఇక్కడ 4 ఫొటోస్ వదిలేసి పేస్ట్. సో మళ్ళీ 1 2 3 4 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. లాస్ట్ వరకు ఈ ఫోటో లాస్ట్ ఇక్కడ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 1 బై 1 ప్రాసెస్ చెప్తా, సేమ్ ఫాలో అవ్వండి. సెకండ్ ఫోటో పేస్ట్ చేసి ఇక్కడ మధ్యలో ఒక ఫోటో వదిలేసేయండి. సో మళ్ళీ లాంగ్ ఫోటో తర్వాత ఇంకో ఫోటో పేస్ట్. మళ్ళీ మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో, ఈ ఫోటో పేస్ట్. మళ్ళీ
2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. 8 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర. అండ్ మళ్ళీ ఒక ఫోటో 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు. ఇప్పుడు సేమ్ ప్రాసెస్ వస్తుంది. ఒక ఫోటో వదిలేసి పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి పేస్ట్, ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. కంటిన్యూగా ఇలాగే సేమ్ ప్రాసెస్ వస్తుంది ఫ్రెండ్స్. ఒకసారి 2 ఫొటోస్ వదిలేయాలి, ఒకసారి ఏమో ఒక ఫోటో వదిలేసేయాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇక్కడ నుంచి ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. అలాగే కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలా మొత్తానికి 1 బై 1 చివరి దాకా ఇలా యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ వదిలేసేయాలి. అలాగే వస్తుంది. కన్ఫ్యూజ్ కాకుండా వీడియోని స్కిప్ చేయకుండా చూడండి, అప్పుడే అర్థమవుతుంది. లేకపోతే ఎఫెక్ట్ కన్ఫ్యూజ్ అవుతారు. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. ఆల్మోస్ట్ ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో. ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ ఒక్కటే ప్రాసెస్. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి మొత్తానికి యాడ్ చేసుకోండి. 1 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్, మూడవ ఫోటో. సో మళ్ళీ ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి. కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఈ ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి. కన్ఫ్యూజన్ ఏమీ లేదు, ఈజీగా అయిపోతుంది. వీడియోని స్కిప్ చేస్తే మాత్రం అర్థం కాదు, అదొకటే ప్రాబ్లం ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి యాడ్ చేసుకోండి. సో ఇలా 1 బై 1 చివరి వరకు పూర్తిగా యాడ్ చేసుకోండి. సో మొత్తం లాస్ట్ వరకు కంప్లీట్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడ ఈ ఫోటో వరకు 28 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు మొత్తానికి యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. ఇలాంటి వీడియోస్ ఎన్నో వస్తుంటాయి. సో అవి మిస్ అవ్వకుండా ఉండాలంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.